아이들의 병은 크게 두 가지, 감기와 배탈이죠. 그중 한 가지 감기는 코숨 테이프로 밤에 입이 벌어지지 않게만 해주면 확실하게 감기를 예방할 수 있는데요. 감기를 예방할 뿐 아니라 목골이가 생길 수 없게 만들어줍니다. 코에 아무 문제가 없을 때 코숨 테이프를 붙이기 시작하면 좋겠습니다. 구강호흡을 하지 않으면 편도 비대증, 아데노이드 비대증이 생길 수 없거든요. 우리 아이들의 평생 건강을 위하여 이를 알리는 것이 저의 사명이라고 생각하고 있습니다. 편도 비대로 수술을 권유받았다 하더라도, 아데노이드 비대로 수면 무호흡증이 나타났더라도, 혹시나 밤에 아이들을 재울 때 입이 벌어지지 않도록 코숨 테이프를 붙여보세요. 의외로 불편 없이 잠을 잘 잘 수도 있습니다. 이렇게만 되면 정말 좋죠. 그런데 이런 경우가 제법 많습니다.